chapter 10. Οὐ θέλω δὲ ὑμᾶς ἀγνοεῖν, ἀδέλφοι, ὅτι οἱ πατήρες ἡμῶν πάντες ὑπὸ τὴν νεφέλην ἦσαν, καὶ πάντες διὰ τῆς θαλάσσης διῆλθον. Καὶ πάντες εἰς τὸν Μωυσῆν ἐβαπτισάντω ἐν τῇ νεφέλῃ καὶ ἐν τῇ θαλάσσῃ. Καὶ πάντες τὸ αὕτω βρώμα πνευματικὸν ἐφάγον, καὶ πάντες τὸ αὕτω πόμα πνευματικὸν ἐπίον, ἐπίνον γὰρ ἐκ πνευματικῆς ἀκολουθούσης πέτρας, ἡ δὲ πέτρα ἦν ὁ Χριστός. Ἀλλ᾽ οὐκ ἐν τοῖς πλεόσιν αὐτῶν εὐδοκήσεν ὁ Θεός, κατεστρωθεῖσαν γὰρ ἐν τῇ ἐρήμῳ. Ταῦτα δέ τύποι ἡμῶν ἐγεννηθεῖσαν, εἰς τὸ μὴ εἶναι ἡμᾶς ἐπιθυμήτας κακόν, καθὼς κἀκείνοι ἐπεθύμησαν. Μηδὲ εἰδωλολατραὶ γενέσθε, καθώς τίνες αὐτῶν, ὥσπερ γεγράπτει, ἐκάθισεν ὁ λαὸς φαγεῖν καὶ πιεῖν καὶ ἀνεστῆσαν παιδεῖν. Μηδὲ πορνευόμην, καθώς τίνες αὐτῶν ἐπορνεῦσαν, καὶ ἔπεσον ἐν μιᾷ ἡμέρᾳ 23.000. Μηδὲ ἐκπειραζόμην τὸν Χριστόν, καθὼς καὶ τίνες αὐτῶν ἐπείρασαν, καὶ ὑπὸ τῶν ὀφεῶν ἀπολόντα. Μηδὲ γογγύζητε, καθὼς καὶ τίνες αὐτῶν ἐγογγύζαν, καὶ ἀπολόντα ὑπὸ τοῦ ὀλοθρεύτου. Ταῦτα δὲ πάντα τύποι συνεβαίνον ἐκείνοις, ἐγράφη δὲ πρὸς νουθεσίαν ἡμῶν, εἰς οὖς τὰ τέλη τῶν αἰωνῶν κατηντήσιν. Ὥστε ὁ δοκῶν ἑστάναι βλέπετο μὴ πεσῇ. Πέρασμας ὑμᾶς οὐκ ἐλήφεν ἡμιάνθρωπίνος, πιστὸς δὲ ὁ Θεός, ὃς οὐκ ἐάσει ὑμᾶς περασθῆναι ὑπὲρ ὃ δυνάσθε, ἀλλὰ ποιήσει σὺν τῷ περάσμῳ καὶ τὴν ἐκβάσιν τοῦ δυνάσθαι ὑμᾶς ὑπενίγκειν. Διὸπῆρ, ἀγαπητοί μου, φύγετε ἀπὸ τῆς εἰδωλολατρείας. Ὡς φρονίμοις λέγω, κρίνετε ὑμεῖς ὃ φημί. Τὸ ποτήριον τῆς εὐλογίας ὃ εὐλογοῦμεν, οὐκὶ κοινωνία τοῦ αἵματος τοῦ Χριστοῦ ἐστιν; Τὸν ἄρτον ὃν κλώμεν, οὐκὶ κοινωνία τοῦ σώματος τοῦ Χριστοῦ ἐστιν; Ὅτι εἷς ἄρτος, ἓν σῶμα οἱ πολλοὶ ἐσμιν, οἱ γὰρ πάντες ἐκ τοῦ ἕνος ἄρτου μετεκόμεν. Βλέπετε τὸν Ἰσραὴλ κατὰ σάρκα. Οὐκὶ οἱ ἐσθιόντες τὰς θυσίας κοινῶνοι τοῦ θυσιαστηρίου εἶσιν; Τί οὖν φήμη; Ὅτι εἴδωλον τι ἐστιν; Ἢ ὅτι εἰδωλοθύτων τι ἐστιν; Ἀλλ᾽ ὅτι ܗ θυεὶ τὰ ἔθνη, δαιμονίοις θυεὶ καὶ οὐ Θεῷ. Οὐ θέλω δὲ ὑμᾶς κοινῶνους τῶν δαιμονίων γενέσθαι. Οὐ δυνάσθε ποτήριον Κυρίου πινεῖν καὶ ποτήριον δαιμονίων. Οὐ δυνάσθε τραπέζης Κυρίου μετεκεῖν καὶ τραπέζης δαιμονίων. Ἢ παραζηλοῦμεν τὸν Κύριον μὴ ἰσχυρότεροι αὐτοῦ ἐσμεν; Πάντα μοι ἐξέστην, ἀλλ᾽ οὐ πάντα συμφέρει· πάντα μοι ἐξέστην, ἀλλ᾽ οὐ πάντα οἰκοδομεῖ. Μη δὲς τὸ ἑαυτοῦ ζητητῷ, ἀλλὰ τὸ τοῦ ἑτεροῦ ἑκάστος. Πᾶν τὸ ἐν μακελῷ πωλούμενον ἐσθιετε, μηδὲν ἀνακρινόντες διὰ τὴν συνείδησιν. Τοῦ γὰρ Κυρίου ἡ γῆ καὶ τὸ πληρώμα αὐτῆς. Ἡ δὲ τίς καλεῖ ὑμᾶς τῶν ἀπιστῶν, καὶ θέλετε πορευέσθαι πᾶν τὸ παρατηθέμενον ὑμῖν ἐσθιεῖτε μεῖδιν ἀνακρινόντες διὰ τὴν συνεδέσιν. Ἐὰν δέ τις ὑμῖν εἰπῇ, τοῦτο εἰδωλόθυτόν ἐστιν, μὴ ἐσθιεῖτε δι᾽ ἐκείνων τὸν μενουσάντα καὶ τὴν συνεδέσιν, τοῦ γὰρ Κυρίου ἡγὲ καὶ τὸ πληρώμα αὐτῆς. Συνεδέσιν δὲ λέγω, οὐκὶ τὴν ἑαυτοῦ, ἀλλὰ τὴν τοῦ ἑτεροῦ, ἱνατί γὰρ ἡ ἐλευθερία μου κρίνεται ὑπὸ ἀλῆς συνεδέσεως; Ἢ ἐγὼ χαριτὶ μετεκῶ, τί βλασφημοῦμαι ὑπὲρ οὗ ἐγὼ εὐχαριστῶ; Εἴτε οὖν ἐσθιεῖτε, εἴτε πίνετε, εἴτε τι ποιεῖτε, πάντα εἰς δόξαν Θεοῦ ποιεῖτε. Ἀπροσκοποὶ γίνεσθε καὶ Ἰουδαίοις καὶ Ἑλλήσιν καὶ τῇ ἐκκλησίᾳ τοῦ Θεοῦ. Καθὼς καὶ ἐγὼ πάντα πᾶσιν ἀρεσκῶ, μὴ ζητῶν τὸ ἐμαύτου συμφέρον, ἀλλὰ τὸ τῶν πολλῶν, ἵνα σωθῶσιν.